แม่พี่น้องจ้า งามคักงามแน่จ้าพ่อแม่พี่น้องจ้า สวัสดีค่ะ สวัสดีจ้าพ่อแม่พี่น้องจ๋า เจอกันในป่าอีกแล้วจ้า วันนี้จะพาพ่อแม่พี่น้องมาเก็บเห็ดคันตะเลนเด้อจ้าเด้อ ที่เพิ่นว่าเห็ดดำขาเหลืองนั่นน่ะจ้ะ เข้ามาเจอแล้วจ้ะพ่อแม่พี่น้องจ๋า มาเบิ่งจิพาเก็บ ตื่นเต้นมากจ้ะ หากะปีแรกของเฮาที่เฮาเคยเก็บจ้ะพ่อแม่พี่น้องจ๋า ตั้งแต่เก็บเห็ดมาเฮาก็บ่เคยได้เก็บจักเทื่อ ตื่นเต้นดีใจจ้ะ มาเก็บนำกันจ้ะ ย่างเข้ามาเห็นเป็นแถวอยู่ ตกใจเบิดจ้ะพ่อแม่พี่น้องจ๋า ไป เฮาไปเก็บนำกันเลยจ้ะ มา นี่จ้ะพ่อแม่พี่น้องจ๋า เบิ่ง เป็นกลุ่มเป็นกลุ่มอยู่พุ้นน่ะ เบิ่ง ย่างเข้ามาเจอเลย ตกใจเบิด อุ้ย ตื่นเต้นมาก คุณประกรณ์ลาวเคลียร์ไว้ให้จ้ะพ่อแม่พี่น้องจ๋า เดี๋ยว งามงามพุ้นน่ะ ดอกเพิ่นน่ะ เพิ่นเริ่มใหญ่แล้วจ้ะ พุ้น พุ้น เป็นแถวไปเลยจ้ะพ่อแม่พี่น้องจ๋า พุ้น อ้อมไปพุ้นน่ะ คุณประกรณ์ลาวเคลียร์ทาง คุณประกรณ์ครับผมหน่อย พุ้น ลาวให้ลาวไปเคลียร์ถ่าจ้ะ พากันตื่นเต้น พากันตื่นเต้น พากันมาพ้อ เฮามีกะต่าอยู่ แต่เฮาหังสิเก็บลงถุงจ้ะพ่อแม่พี่น้องจ๋า เก็บลงถุงแยกว่าเห็ดนั่นเห็ดนี่จ้ะ เฮาเก็บไปนำกันนะ เดี๋ยวเฮาก่อนสิไปตัดก็ได้จ้ะ เฮาบ่ได้เอาขากล้องมาจ้ะ เฮาบ่ได้เอาขากล้องมา พุ้นน่ะ โอ้ เป็นจุ่มเป็นจุ่มอยู่จ้ะ เฮาสิเอาแต่ดอกเอาได้จ้ะ เอาแต่ดอกพอเอาได้เนาะ น่ะ งามคักงามแน่จ้ะ ขาเพิ่นบักงามๆเลย เห็นบ่ เก็บเอาจ้ะพ่อแม่พี่น้องจ้ะ เก็บ เก็บ แซ่บเด้อจ้ะ เฮาลองเอาไปกินละ เฮาบ่เคยกินจักเทื่อ เห็นแต่คนอื่นเพิ่นเก็บจ้ะนี่ บ่ ดอกขาบักงามใหญ่เลยจ้ะ ขางามๆ เอาไปผัด เอาไปผัด เอาไปหมกจ้ะ แซ่บ เฮามักเอาอันนั้นไปผัดใส่ไข่ด้วยจ้ะ เฮามักกินผัดใส่ไข่ แซ่บหลาย คันมันหลายอีหลี เฮาจั่งสิได้นั่งตัดจ้ะพ่อแม่พี่น้องจ้ะ อันนี้มันบ่หลายปานใด เฮาเก็บก่อน แล้วเฮาก่อนสิไปตัดเอาจ้ะ ไป ย่างเข้ามาเจอตกใจ ตื่นเต้นนำ บ่เคยเห็น แต่ประเทศอื่นเก็บจ้ะพ่อแม่พี่น้องจ้ะ อยากเก็บ อยากเก็บ อยากเก็บนำเพิ่นก็บ่เห็นจักเทื่อ ตกมาปีนี้ โอ้ย เบิ่งดอกนี้ คือดอกไม้เลยจ้ะพ่อแม่พี่น้องจ้ะ ดอกนี้ เบิ่งขาลาวจ้ะ ไปเก็บกับเพื่อนแล้วปีนี้ ปีนี้จักเทื่อแล้วนี่เก็บนี่ ได้ถ่ายคลิปเทื่อเดียว แต่ว่าเฮาหังเก็บสองสามเทื่อ สี่เทื่อแล้วจ้ะ เฮาหังบ่ได้ถ่ายคลิป เก็บเลยจ้า สวยๆ งามๆ จ้ะ เห็ดดำขาเหลืองบ่จ้ะเพิ่นฮ้อง ดำขาเหลืองหรือว่าคันตะเลน จุ่มนี่ จุ่มนี้ จุ่มนี้ ฮะ เป็นจุ่ม เป็นจุ่มอยู่จ้ะ เก็บเอา เก็บเห็ดอันนี้ต้องใจเย็นจ้ะ ใจเย็น มันดอกน้อย คอยเก็บเอาจ้ะ ดอกน้อยหลายก็สิบ่เอาจ้ะ เอาแต่ดอกพอกิน ดอกพอกินได้ ดึงขึ้นมาขาเพิ่นสิยาวๆ จ้ะ เห็ดนี่ ดอกน้อยๆ พอดึงขึ้นมานี่ ขายาวปานหยัง ต่อเลยจ้ะ พี้ เห็นบ่ นี่แต่ดอกใหญ่ๆ มื้อนี้ โชคดีของเรา วันนี้เราโชคดีจ้า เจอแต่ดอกใหญ่ๆ สวยๆ เลย ขาออกส้มเนาะ พ่อมึงเนาะ หว่างหั่นขาออกเหลืองเนาะ เด้ ใต้ต้นงาไม้นี่เด้ครับ เออ พี่ ทางพุ้นว่ะ โอ้ คุณปะกรณ์แล้ว เคลียร์ไว้ถ่าจ้ะ พุ้นน่ะ จุ่มนี่ก็ได้ เห็นไหม พ้องกดขาวให้นะ งามจ้ะ ให้เราอันกดถ่ายรูปให้จ้ะ เดี๋ยว กด เออ เรากดถ่ายรูปให้ ดอกนี่น่ะ โอ้ ถ้าได้รุ่น เนาะ ได้รุ่นนี้คือ เอาแล้ว เพิ่นพากันถ่ายเลยเนาะ นี่ เก็บต่อเลยจ้ะ บ่ได้ตัดเลยเด้อจ้ะเด้อ เก็บต่อยาวๆ เก็บเลยพ่อมึง เก็บมาใส่ซอยกัน เป็นจุ่มเป็นจุ่มอยู่ โชคดีจัง วันนี้เดินมาเจอ กุมบักใหญ่ บ่ได้เอาขากล้องมา มื้อเอาขากล้องมาก็บ่เห็นเห็ดจ้ะ พ่อแม่พี่น้องจ้ะ มื้อนี้เลยว่าบ่เอาขากล้องมาดอก บ่เห็นเห็ด มื้อนี้บ่เอาขากล้องมาซะพะ เห็นเห็ดจ้ะ ขาดำบ่เอาเด้อ ขาอันเน่านะ ขาเน่าเขาบ่เอา ขาใหญ่ดีพุ่นน่ะ ขาใหญ่ที่ใหญ่ว่ะ เดี๋ยวใส่ โอ้ พุ่นว่ะ แก่ข้างใน ถุงมือใหญ่ก็ใส่ละท่าน นี่ไง จุ่มนี่ จุ่มนี่ นี่ เดี๋ยวเราเห็น เพิ่นจะสีเดียวกับใบไม้จ้ะ เลยเหลียวเบิ่งยาก นี่ แต่ว่าดอกเพิ่นงามดี ดอกสุดยอดเลยมื้อนี้นะ มาทุกเทื่อเจอแต่อันดอกน้อยๆ มามื้อนี้ งามงามคักจ้ะ ปานดอกไม้ ใส่ ป๊าด พุ่นลามไปหาคุณจ้ะ พุ่น น้ำปล่อยอันนี้แม่นบ่เลย นี่ นี่ แม่นหมดเลย คุณปกรณ์เราเคลียร์ไว้ ลาม ลามยาวไปเบิดเลย ป๊าด จุ่มเลย สีเดียวกับใบไม้เลยจ้ะ นี่ นี่ ถ้าขึ้นเดียวๆ ดอกไง เนาะ ลองงับถุงมาดู งามขนาดนี้นี่ โอเค โอเค แต่ เออ เคลียร์แตกเลย ถืกไม้ ถืกไม้เคลียร์ งามคัก ไปรอหาเบิ่งเลยค่ะ มาเบิ่งดู นี่ เป็นงามๆ ใหญ่ๆ เลยจ้ะ พ่อแม่พี่น้องจ้า พุ่นน่ะ เดี๋ยวเขาก็จะสิไปเฮ็ดความสะอาดจ้ะ ตัด เป็นหยังมัน เพราะว่ามันบ่ได้หลาย คันมันหลายๆ เป็นแผ่น เป็นแผ่นนี่ เขาก็ตัดไปนำจ้ะ ตัดไปนำ อยู่ใต้ขอนไม้เบิ่งแล้วบ่ พอมือ ขึ้นไปเบิ่ง งามคักงามแน่จ้ะ พ่อแม่พี่น้องจ้ะ นี่จ้ะ พ่อแม่พี่น้องจ๋า เห็ดของเราเก็บมามื้อนี้ได้อันกะละมังหนึ่งเนาะ ได้หลายอยู่ ได้กะละมังหนึ่ง มีแต่ดอกงามๆ จ้ะ ดอกใหญ่อยู่ ดอกบักใหญ่นี่ตัดลงใกล้ๆ ตำๆ เออ เนี่ยก็ เฮาก็สิมาตัด เด้ ตัดขา แล้วเฮาก็สิเอาอันเศษที่เฮาตัดนั่นไปเท แก่ต้นไม้ข้างบ้านหั่นล่ะ เทื่อมันออก เทื่อมันออกก็เก็บกินอยู่บ้านนี่ล่ะ เป็นเสื้อ เป็นเสื้อ เป็นเสื้ออยู่ข้างห้วยล่ะ เด้ เอาดอกใหญ่อยู่งวดนี้ วันนี้ดอกใหญ่งามอยู่จ้ะ เออ เห็นบ่ แต่ดอกงามๆ ได้กะละมังหนึ่ง ได้อันผัดใส่ไข่สองรอบจ้ะ ผัดใส่ไข่แซ่บๆ ถ้าเฮาลวกน้ำร้อนนี่ก็สิน้อยลงอีก เพิ่นว่าเอามาเฮ็ดลาบนะ ยังบ่ลองจักเทื่อจ้ะ ลาบว่าซั่นเพิ่นว่า ตัดพี่แม่ เอาว่ะ เออ นี่จ้ะ มาฮอดก็มาทำความสะอาด ตัดจังซี่ล่ะจ้ะ มันมีขาใหญ่ขาน้อย เอาดอกใหญ่ๆ มาตัด นี่นะ ขาใหญ่ๆ อวบๆ งามๆ เลยจ้ะ พ่อแม่พี่น้องจ๋า นี่จ้ะ ก็สิตัดไปเรื่อยๆ เนาะจ้ะเนาะ พ่อแม่พี่น้องจ๋า ดอกสวยๆ งามๆ เลย เห็นปะ ที่ดอกงามๆ พุ้นนะ ตัดออกมาแล้วสิ งามค่ะ ว่าแม่นดอกไม้พุ้นนะ ขาเพิ่นก็ใหญ่ๆ สวยงามเลยจ้ะ คันน้อยก็บ่ถือว่าน้อยเกิน ก็พอดี พอดีกินนั่นแหละจ้ะ พ่อแม่พี่น้องจ้ะ ยังไงก็ฝากพ่อแม่พี่น้องเป็นกำลังแรงใจให้ฝรั่งฝั่งโขงด้วยนะคะ ฝากกดไลค์ กดแชร์ กดติดตาม ที่แน่ๆ อย่าลืมกดกระดิ่งเพื่อจะไม่พลาดคลิปใหม่ๆ ของพวกเรานะคะ พ่อแม่พี่น้องจ๋า วันนี้ก็พาพ่อแม่พี่น้องมาเก็บเห็ดคันตะเลน หรือว่าเห็ดดำขาเหลืองเนาะจ้ะเนาะ แล้วก็มาถึงบ้านมาสรุปให้พ่อแม่พี่น้องเบิ่ง เฮาก็จะตัดต่อไปเรื่อยๆ ล่ะจ้ะ พ่อแม่พี่น้องจ๋า ตัดไปจนมันแล้วพุ้นล่ะ ล่ะจ้ะ ได้เท่านี้ล่ะ ได้กะละมังน้อยหนึ่งเนาะจ้ะ พ่อแม่พี่น้องจ๋า ไปละจ้า บ๊ายบาย ฮักแฮงแพงกันนะคะ บ๊ายบาย ขอบคุณค่ะ